వందనకు అందరికీ సారీ సెమీస్ అంటే కొంచెం కనెక్షన్ ప్రాబ్లం అంతే. నాడు మా ఊడకడ మరి యేసు మంచి గొల్లబోయండు ఇత్తది మా నాడు ఊడకడ. యేసు మంచి గొల్లబోయండు ఇత్తది మాడు నాడు ఊడకడ. నేను సవితను మీ కూడా బయలు మొదలు మీరు తీసి ఊడటి ನಾನು సవితను యేసు ఇలాకెత్తం ఒరుండు గొర్రెని దొడ్డితే మొదటి నుంచి అనకుండా వేరే అరిది అతుకు ఓండు దొంగలనే దోసి ఓదన ఉండగా మనతో ఇంజోరి మీకు నిజంగా కచ్చినాను. గొర్రెని దొడ్డితే మొదటికి దాయనుండు గొల్లబోయిండాస్ వినో మొత్తతే కావాలి మందనుండు గొల్లబోయినికి మొత్త తీసితో గొర్రెకు ఓని లేంగు కెంజితా ఓండు ఓని సొంత గొర్రెకి నీ పెదరు పేసి కరింగి వాటిని బయటికి నడిపిస్తూ ఓండు ఓని గొర్రెకంతా బయటికి తోలి తత్తస్కే వాటికన్నా మున్నే అంచి వాటిని నడిపిస్తూ అవు ఓని లేంగు పుణ్యమినా కాబట్టి ఓని పెరికే దయిత అవు వేరే గొల్ల బోయండిని పెరిగే అన్నో ఓనగ నుంచి పార్కెత్తి మిరిత బారిత్కు అవు ఓని లేంగు పుణ్యిಲ್ಲ ఈ సాటువ యేసు ఓరతోటి ಕೆತ್ತ ಗೋನಿ ఓండు ಕೆತ್ತದು బాత దించి ఓరు అర్థం తుంగిల్లు. ఇక మండు ఊడనాడ యోవాను కుశల కబురు 10వ అధ్యాయము 1 నుంచి మరి 21 వచ్చిన వరకు మాడు ఊడనాడు దేవుని వాక్యం. నేను 6 వచ్చిన చదువుతాను. ఇంకా మాడు చదువురు మున్నటిది అక్కడ. ఇక మన ఊడుకు అంశం బాధ్యతకు యేసు మంచి గొల్లబోయండు ఇత్తది మన ఊడినాడు. మరి యేసుగా ఈ మాట కెచ్చడం విన్నారు చాలామంది మీనరు. యేసుగా ఈ బోధ తుంగురు మీను మరి మంచి గొల్లబోయండు ఇత్త ఆ అంశ తింపేసి ఇక బోధ తుంగురు మీను యేసు బేలకెత్తో ఇత్తుకు. ఇక మన డోడ్కు 1 నుంచి 6 వచ్చిన మా డోడ్కు మరి మొట్టమొదటికి మన బాధ ఉడితే ఎత్తుకు మరి నిజమత్త గొల్లబోయండు. మరి నిజమత్త గొల్లబోయండు ఇత్తది మన ఊడితడ మరి మరి నిజంగా బేనో గొల్లబోయండు ఇత్తది మన ఊడుకు మరి దేవుడి పుస్తకతే మున్నే మరి రాసి మొత్తారు. దేవుడి పుస్తకతే మరి యెషయా గ్రంథతే ఇంకా ఇర్మియా గ్రంథ చాలా గ్రంథం మున్నే రాసి మొత్తారు. బేల ఎత్తుకు మరి దేవుడు వెయ్యితో మరి యేసుక్రీస్తు పుట్టితో మరి మెస్సాయి పుట్టితో మరి ఓండే అందరినీ మరి ఊడితో మరి ఓని గురించి మున్నే రాసి మొత్తం వాళ్ళకే ఓండు ఈ లోకత వాసి పొడుతో మరి గొర్రెకిని మరి ఊడని గొల్లబోయిండుగా మరి ఈ లోకత మొత్తటికి మా ఊడనాడు. ఇక మా డూడుకు ఈ మొదటి 6 వచ్చిన మా డూడుకు యేసుక్రీస్తుకి వచ్చినాం. 2 గొర్రెని దొడ్డితే మొదటి నుంచి అనకుండా వేరే అరిదెతకు వండు దొంగలు నేనే దోసి ఓదనడుగా మనతో అని చెప్పి మీకు నిజంగా వచ్చినాను. అవును, మరి మీకు కూడా తెలుసు గొర్రె మతుకు మీ లోతు మీకు కూడా తెలుసు. మరి బేడని దయాలుతుకు దయాలుతుకు వాళ్ళు బేలెత్తునల్లే మరి మొదటి నుంచి దయతో మరి గొర్రె మేతలు ఉండతుకు. కానీ వేరే వాళ్ళు బేలెత్తురాలే మరి దొంగ అయినా మరి దోచుకుంటూ అయినా ఒక వేరే మొదటి నుంచి అంజలే మరి దోసుకుంటారు. మరి దొంగ అయినా ఒక దేతురంజరే మరి యేసు ప్రభుకి కెచ్చనం ఎత్తుకుని మరి నిజమత్త గొల్లబోయండి ఎత్తుకు మరి నిజం మరి ఒరటే అరిమంతే ఆ గంజి ఆ ఒరటే అరిదంజి వాటిని మేత్తో అనమాట. గొర్రెని ఓండి మేత్తో గొర్రె నగ దేతో వాటిని మంచిగా ఊడుకుంటూ ఇంజరే యేసు ప్రభుకి కెచ్చనం. ఇక 2వ వచ్చిన మూడుకు గొర్రెని దొడ్డితే మొత్తాతికి దాయనుండు మరి గొల్లబోయిండాస్ వినో మరి మొత్తతి కావాలి మందునుండు గొల్లబోయిండికి మొత్త తీస్తూ గొర్రెకు ఓని లేంగు కేంచుతా ఓండు ఓని సొంత గొర్రెకి పెదరు పేసి కరిగి వాటిని బయటకు నడిపిస్తూ మరి నిజమత్త గొల్లబోయిండతుకు ఆ గొర్రెన గంజి నిజంగా ఆ గంజి కరుకోవు ఓన్ లేంగు మరి గొర్రె బాత్తింగ్ తగ్గలే కేంచి తగ్గలే గుర్తు బెయ్యి తగ్గలే మరి గొర్రె గుర్తు బెయ్యితా మరి ఓన్ లేంగు కేంచుతా మరి నిజమత్త గొల్లబోయిండు బాత్తింగ్తో మరి గొర్రె దొడ్డితే మొదటి దాయనుండు నిజమత్త గొల్లబోయిండు వాడు సరిగ్గా తిన్నగా దేతో గొర్రెన గంజి ఆ మొదట గంజి కరుకు అవు అని లేంగు కేంచుతా ఆ గొర్రె అని ఓన్ లేంగు కేంచుతా అనమాట. ఆ లేంగిని కూడా అవు గుర్తు పెయిస్తా ఓండు ఓని సొంత గొర్రెకి పెదరి పేసి కరిగి వాటిని బయటికి నడిపిస్తూ
ಒಂದು గొర్రెకంత బయటకు తోలిత తస్కే వాటికన్నా మున్నే అంజి వాటిని నడిపిస్తాం. మరి గొర్రె నడిపిస్తాం, వాటిని బయట తోలితేతాం. గొర్రె నడిపిస్తాం, అలాగే గొర్రెని మరి బయటకు తోలితేతాం. ఇద్దరి మండుకు ఓడన అవు లేంగు పుణ్యమిన కాబట్టి ఓని పేరుకే దేయిత అవు వేరే గొల్ల బోయండిని పేరుకి అన్నం ఓనగ నుంచి పారికెత్తి మిరిత భారత్కు అవు ఓని లేంగు పుణ్యిల్లా. మరి ఇంక మన డూడ్కు గొర్రె మేతనోడు బేనో తెలుసు, నిజమత్త గొల్లబోయిండు బేనో మరి గొర్రెంకి తెలుసు. మరి వేరే వాడి బేన వాసి మేత ఎత్తుకావు ఓన్ లేం క్యాన్స్ట్ కాలి దూరం మిరిత కలవు నిజంగా. మరి రోజు మరి వాటిని మేచన కాబట్టి మేత బద్ద వాటిన కాబట్టి మరి గొర్రె ఓన్ లేం కేంచుతా. మరి బేనో నిజమత్త గొల్లబోయిండు ఇత్తదు ఆ గొర్రెంకి తెలుసు. ఒకళ్ళు వేరే వారు వాసి మేతాలు ఎత్తుకన్నా ఓరు మేతాలు అనమాట. ఆ వాసి మేతాలు వాటిని ఎవరు మరి బయట కూడా తీసుకోగలరు భారత్కు. అవు మరి పార్కెత్తి మిరిత కల్లే భారత్కు అవు ఒన్ లేంగు పుణ్యిల్ల. కాబట్టి ఇక మా డోడ్కు మరి నిజమత్త గొల్లబోయిండు ఇత్తదు మా డోడినాడు. మరి బేను నిజమత్త గొల్లబోయిండు ఇత్తదు మా డోడ్కు. మరి దేవుడి పుస్తకం మున్నే రాసి మత్తట్టుగా మరి యేసు ప్రభు మరి మరి ఓ రాసి మత్తటిగా ఉండి లోకత వాసి కొడుతు. మరి ఇరిమియా యెషయా ఇంకా చాలా గ్రంథాన్ని మరి మున్నే ఓ రాసి మొత్తురు. మరి యేసు ప్రభు లోకది వాదన గురించి ఓని గొర్రెని గురించి ఈ లోకతికి వాదన గురించి ఓని పానం వాడదాని గురించి మున్నే రాసి మొత్తారు. అలా రాసి మత్తటికే నిజంగా జరుగుతా. మరి యేసు ప్రభు నిజంగా ఈ లోకతికి వస్తాం, నిజంగా ఈ లోకతి దిగి వస్తాం. మరి ఇక మా డూడ్కు నిజమత్త గొల్లబోయిన బేనోంజి మా డూడ్కు నిజంగా మరి యేసు ప్రభువే ఇత్తది మా డూడినాడు. మరి ఓండే నిజమత్త గొల్లబోయిండు భరత్కు. మరి ఈ లోకతికి వాసి మరి నీ శంక నా శంక ఉండు పానమిత్త మరి దేవుడిగా మాడు మరి ఊడనాడిగా. మరి ఇంకా మన మున్నటి గూడుకు రెండోది మా డూడ్కడ మరి నేను చదువుతాను 7వ వచనం నుంచి 11 వరకు నేను చదువుతాను. కాబట్టి యేసు మళ్ళా ఇలాకెత్తో నన్నే గొర్రెకు దయాన్ని మొత్త ఆసి మినన్ ఇంజి మీతోటి నిజంగా కచ్చినాను. నాకన్నా మున్నే వత్తోరందరూ దొంగకు నిన్నే దోసి ఓదనో రాసి మినోరు కాబట్టి గొర్రెకు ఓరి మాటకి కేంజిల్ల నన్నే గొర్రెకు దాయాన్ని మొత్త ఆసిమినన్ బేనాత్కు నా దోరింపినే లోపలికి దేయితుండో ఓండు భద్రంగమంతో ఓండు ఓనికి ఇష్టం మొత్తం షూటింగ్ కంచి కావలసిన దూడ తింజి వెయ్తో దొంగలు దొంగతనం తుంగనానికి నిన్నే అవుకి పాటు తుంగనానికి వెయ్తో గోని వేరే బాధానికి వర్రో గోని నన్నత్కు ఓరు బేందంటే కూడా కొదవ ఇల్లకుండా ఓరు బతికిని కొల్ల ఆసి బతకవలెంజి వత్తాను నన్నే మంచి గొల్లబోయిండు అత్త నన్న గొర్రెని కాపాడడానికి ఓరు శంక నా పానతిని మరి వాటితాను. మరి రెండో మాటకు మా డోడ్కిగా మరి మంచి గొల్లబోయిండు. మరి మున్నే మా డోడతాడా నిజమత్త మరి గొల్లబోయిండు బేను ఎత్తది మా ఓడతాడా. మరి నిజమత్త గొల్లబోయిండకు మరి ఆ గొర్రెని బేలా వాడు మేస్తున్న వాడు ఓడుతాడు, గొర్రెనకు బేలా తీతుండ ఓడుతాడు మనడు. మరి రెండోది మాట ఊడినాడా మరి మంచి గొల్లబోయాడు. మరి మంచి గొల్లబోయాడు ఇన్న మన బేలా విడతాడు. మరి మంచి గొల్లబోయాడు బాత్తుంగితో ఇతడు మా నోడుకు మరి మున్నే మరి దేవుడి పుస్తకத்தை మున్నే మరి రాసి మినరు. మరి అది బెగ్గిత్కు మరి కీర్తనలు 23 మరి అధ్యాయం మన ఊడితాడు. మరి కీర్తనలు 23 అధ్యాయం మా డోడ్కు మరి మంచి గొల్లబోయాడు బాతుంగితో ఆ గొర్రెని బేర నడిపిస్తూ అవుతుంది మనకు తెలుసు. మరి కీర్తన 23 అందరూ మరి కేయితే అందరూ కేయితారు. ఆ వాక్యం అందరికి వేయితే మరి చిన్నపిల్ల కూడా కేయితారు, సండే స్కూల్కి వచ్చారు అంటారు, మరి పెద్దటోరు కూడా నేర్చుకుంటారు. మరి ఇక మా డోడ్కు మరి మంచి గొల్లబోయిన బాతింగ్తో ఇత్తది. ఇక ఈ కీర్తన 23నే మరి మిందే రాసి మింది అనమాట. ఈ గూడుకు మరి యెహోవా మరి నా కాపరి మరి నాకు మరి బాత లేమి మరి నాకు కలుగో ఇంత రాసి మింది.
మరి ఓండే గొల్ల పోయండి, ఓండే నా కాపరి, నాకు లేమి ఇత్తది కలువ ఇంజరే. ఇక రాసి మీద ఒకటో వచ్చినది. మరి ఓండ మరి బేల గూడుకు మరి పచ్చిగల చోట్లను ఆయనను మరి పరుండ చేయొచ్చున్నాడు జరిగింది. ఇతుకు మరి బెగబెగ గడ్డి మనతో మరి ఆ సోటిని వండు మనని మరి తీసోతాను అనమాట. ఆ గొర్రెని తీసోయితాం. ఆ గొర్రె మరి ఆ గడ్డి మొత్తం మేయితా, పచ్చ గడ్డి మంతా కాబట్టి ఆ గడ్డి బెగబెగ మందో ఆ గడ్డి మందిన గంచి అవి మేయితా. ఇంకా బాతుందినల్లే శాంతికరమైన జలం వద్ద నన్ను మరి నడిపించుచున్నాడు జరిగింది. మరి మంచి మంచి ఏరు బెగమంతో ఆ ఏత్తగా తీసోయితాం. ఆ గొర్రెకి మరి ఏరు వాటాలు కదా, మరి మేత తిత్తపోయా ఏరుంటా కాబట్టి ఏరు వాటన ఇంకోడు బెగ తీసేతున్నలే శాంతికరమైన జలం వద్ద ఎత్తుకు మరి మంచి ఏరు బెగమిందో అగ్గ తీసోయితాం. అగ్గ వాటికి ఏరు వాడుతున్నది ఒకటి. ఇక 3 వచ్చిన ఊడుకు మరి నా ప్రాణమునకు ఆయన సేద తీర్చున్నాడు, తన నామను బట్టి నీతి మార్గం నన్ను నడిపించుచున్నాడు. దాని మీద కూడా మరి గొర్రె మరి పానత్కి మంచి సేద తీర్చున్నాడు, మంచి మరి విశ్రాంతి ఇస్తున్నాం, మరి మంచి సొక్కు తీర్చడానికి మరి సమయం వేస్తున్నాం, మరి మంచి అర్థవండు మరి తీసొస్తున్నాం. మరి మున్నడు తీసొస్తున్నాం అని చెప్పి మన ఓడినాడు. ఇంకా మున్నటి కొడుకు మరి మరి బేని అపాయం వాదకుండా మరి దేవుడు తోడుగా మినం, మరి ఓని దుడ్డు కర్ర ఓని దండము మరి ఆదరిస్తుంది ఏం జరే. ఇక మిందే మీరు చదవటి మరి కీర్తన 23 అధ్యాయం చదవటి మరి మంచి గొల్లపోయాడు మరి బాత తుంగితో ఓని గొర్రెని ఓని బేల ఊడుకుంటాడో ఇస్తుంది. ఈ కీర్తన 23 అధ్యాయం అయితే మన ఊడనాడు. మరి రెండో మాట మన ఊడినాడు, అదే మంచి గొల్లబోయాడు బేను అవుతుంది మన ఊడినాడు. మరి మంచి గొల్లబోయాడలే మరి గొర్రెకు దాయని మొత్త ఆసిమిను ఉండాలి. గొర్రెకు దాయని మొత్త ఆసిమిను మరి వాళ్ళకే మరి దొంగ కూడా వేయితారు. ఇక మరి దొంగ కూడా వేయితారు మన ఊడుకు. నాకను మున్నె వత్తరు అందరు దొంగకు నేనే దోచి ఓదన రాసి మినరు కాబట్టి గొర్రెకు ఒరి మాటకి నీకేంజిల్లా, నన్నే గొర్రెకు దాయని మొత్త ఆసి మినన్ బేనువత్కు నా దోరింపిన లోపలికి వెయితోండు ఓండు భద్రంగమంతో ఓండు ఓనికి ఇష్టం వత్త సోటింకి అంచి కావలసిన దోడ తించి వెయితో దొంగలు దొంగతనం తుంగనానికి నేనే అవుకి పాడు దొంగనానికి వెయితో గోని వేరే బాధానికి వర్రో. దొంగలు బారు వెయితండలే మరి అవకనానికి ఆ గొర్రెని పాడు దొంగనానికి వాడిని తీసోదనానికి మరి దోసి ఓదనానికి మరి దొంగ వేయితారలే. యేసు ప్రభుకి ఇచ్చినాం. మరి నాకన్నా ముందు చాలామంది వస్తారు, ఊరందరూ దొంగకు ఊరందరూ మరి తప్పుడు బోధ ఊరు తింగితారు. అది మా డోడ్కు మరి పరిసేరుకు మత్తారు, యూదుకు మత్తారు, చాలామంది రకరకాల వారు మత్తారు. ఊరందరూ ఊరు బోధ దొంగరు మత్తారు ఎత్తుకు మరి అన్ని రూల్స్ అనమాట. నేను ఇది దొంగ అది దొంగ ఎంజాయ్ నేమా మరి ఇది దొంగ వాళ్ళు అది దొంగ వాళ్ళు ఎంజాయ్ చాలా రూల్స్ కోరికి ఎచ్చరు మొత్తారు. కానీ మరి నిజమంత దేవుడే మరి దేవుడిని తెలుసుకుని మనకు వాదటం పిల్లలు ఊరికి మరి బోధ కావాలి, అది మందిరం అన్నీ మరి పాటిస్తవాలి. కానీ మరి హృదయత ఊరు బేలమత్కన పరివిలు అనమాట. మరి యేసు ప్రభుకి మంచి బోధ తొంగును బాధ ఎత్తుకు మరి నాకు ముందే చాలామంది వస్తారు. ఊరందరూ దొంగ ఆకుని ఖర్చును ఊరందరూ చెడ్డ బోధ తొంగుతారు, చెడ్డ బోధ తుంగి వినరు. ఊరందరూ దోసి ఓదనవరు ఊరందరూ. కానీ గొర్రె ఎక్కువ అని మాట కేంజిల్లా అని ఖర్చు. అవును ఊరందరూ మరి మంచి బోధ ఊరు తుంగిలేరు కాబట్టి గొర్రె ఊరి మాట కేంజిల్లా. కానీ యేసు ప్రభు బాధకచ్చను మరి నన్నే గొర్రెకు దాయన మొత్త ఆసి మినాన్ ఒకటి నన్నే ఎందరికచ్చను. మరి యేసు ప్రభు దేవుడు కనుక నన్నే ఎందరు మాట ఉండు వాడు నాకు ఇంగ్లీష్ మంతే అయాం ఇంజరమంతే. మరి మన మున్న ఊడుకు మరి నన్నే ఇందని పదం వాడుతుంది బేనెత్తుకు. మరి దేవుడు మాత్రమే మరి నన్నే ఇంత పదం వాడి మత్తడికి మన ఊడితాడు బైబుల్. ఇక యేసు ప్రభు కూడా అదే వాడినావు, నన్నే గొర్రెకి దాని మొత్తం ఆసి మినాన్. మరి బేనోత్కు నా దౌర్యంపు వేయితుండవు మరి బిస్కెట్కి భద్రంగా మనతో ఏం జరిగచ్చు కదా. యేసు ప్రభుకి ఎత్తావు మరి నన్నే అరియాసి మినాన్.
మరి నన్నే మరి జీవ మరి జలం మీద ఎత్తావు, మరి నన్నే నువ్వు నిజంగా ఎత్తావు, మరి నన్నే ఆరి ఆస్యమైన ఎత్తావు, నన్నే వెలుగు ఆస్యమైన ఎత్తావు. చాలాసార్లు మరి నన్నే ఇంత పదం వాడుతావు. ఇంకొకటికి వచ్చును మరి నన్నే మరి గొర్రెకి దాయని మొత్తం ఆసి మినాన్ని ఎత్తుకు. మరి మన భద్రంగా మందని బతుకు మనకు కావాలెత్తుకు. మరి యేసు ప్రభు ఇందని మొత్తం నుంచి మన లోపలికి ఎత్తుకున్నాడు. మన బతుకు మన బిస్కెట్కి భద్రంగా మరి మంచిగా మంతాడు. ఆ మొత్తం బేనో మన బతుకింకి మంచి బతికి దాని మొత్తం బేనో మరి మొత్తం బేను ఆసి మీనో ఎత్తుకు. మరి యేసు ప్రభు మాత్రమే ఇత్తది మండి ఓడినాడు. మరి యేసు ప్రభుకి వచ్చినాం మరి బేను అతుకు నా దొరింపి నేను లోపలికి వెళ్తుండో ఓడి భద్రంగా మనతో ఓనికి ఇష్టం మొత్తం సోటి గంజి కావాల్సిన దోడ తింజి వేయితో అని జరిగించు ఓటి ఇతకు మంచి బతుకు ఒకటి మెందే ఏం జొరే కెచ్చును. కానీ దొంగలు బాగా తుంగితురాలే ఓరు దొంగతనం తుంగితారు, ఓరు మరి ఆవికితోరు, ఓరు పాడు తుంగితారు. వాటి గురించి దొంగ వేయితోరు జరగచ్చు. అవును, దొంగ ఆలక తుంగితారు, మరి దొంగ బాగా తుంగుతారు, మరి మాయ మాటకి అవుతారు, వారు పాడు తుంగుతారు, అవికితారు. కానీ యేసు బాధకి వచ్చినాం మరి నన్నే గొర్రెకి దాయని మొత్తం ఆసి మీద వచ్చినాం. మరి ఓండే మంచి గొల్లబోయాడు. మరి ఓడి బాధ తుంగుతుండలే మనకి మరి మంచి బతుకు. నన్ను అతుకు ఓరు బేందాటే కూడా కొదువ వెళ్ళకుండా మంచిగా బతుకోవాలి ఏం చేయి వస్తాను ఓడటి. మరి బేందాట కూడా మరి కొదువ ఇల్లకుండా మంచి బతుకు ఈదనైకోండి వస్తుండాలి. వాళ్ళకే ఇంకో మాటకి వచ్చినాం నన్నే మంచి గొల్లబోయిండు అత్త నన్న గొర్రెని కాపాడడానికి ఓరి శంకన పానా తిని వాటిస్తాను. మరి నన్నే మంచి గొల్లబోయిండు దగ్గరికి వచ్చినాం. మరి నన్నే మరి గొర్రెకి దాయన మొత్తం ఆసిమైన దగ్గరికి వస్తాం. ఏందే ఇంక బాధించడం మరి నన్నే మంచి గొల్లబోయిన దగ్గరికి వచ్చినాం. నిజంగా మన ఊడతాడు మంచి గొల్లబోయిన బాగా తింటాడు, మంచి మేత వాడితావు, మంచి ఏరు పీస్తావు, బేని అపాయం వాదకుండా కాపాడుతావు. మరి అన్ని విధాలు ఊడుకుంటావు. ఇక భార్య బాధకి వచ్చినాం ఓని పానం కూడా వాడుతున్నాడు ఓడట. మంచి గొల్లబోయినందుకు ఓని పానం కూడా వాడుతున్నాడు. మరి యేసు ప్రభు తుంగుతుంది కూడా అదే. మరి మంచి గొల్లబోయిన బాధ తింటున్నాలే ఓని పానం వాడుతుండాలి. మరి నిజంగా యేసు ప్రభు మరి ఈ లోకత వాసి పానం వాడుతుండే. అవును, మరి యేసు ప్రభు మరి 2000 సంవత్సరాల క్రితం వాసి మరి ఈ లోకతే వాసి ఓండు ఒక మనిషిగా ఒక దేవుడిగా ఈ లోకత మంచి మరి చాలా గొప్ప కార్యత్వంగి. మరి నీ శంక నా శంక, మరి నీ పాపల శంక నా పాపల శంక ఆ శిలువ పొర్ర ఓండు మరి నెత్తురు కాసి నీ ఒకటి నా ఒకటి మొత్తం పాప తిని వాడు తీసిబట్టి మరి మంచి బతుకు వాడు మనకిత్తు. వాడు మంచి గొల్లబోయిన కనుక వాడు బాత్రూమ్తో అని పాన తిని వాడి తను వీరికి వచ్చినాం. ఆ మాట కెత్తపై వాడు నిజంగా ఆ పానం వాడుతావు. అందుకనే మరి యేసు ప్రభు మరి మంచి గొల్లబోయిండు. అందుకనే నన్నే మంచి గొల్లబోయిండు మంచి గొల్లబోయిన తనన్న గొర్రెని కాపాడడానికి ఓరిసాక నా పాన తిని వాడితే అందరికి వచ్చినాయి. మరి యేసు ప్రభు మంచి గొల్లబోయిన కనుక వాడి బాత్రూమ్తో మరి వాని ప్రాణం వాడుతావు. మరి నేను తెలుసుకుంటున్నాయి మరి యేసు ప్రభు మంచి గొల్లబోయిన తెలుసుకుంటున్నాయి. వాడు నీ శంక నా శంక పానం వాడుతా దేవుడిని తెలుసుకుంటున్నాయి. అతుకు మరి యేసు ప్రభు నీతో తిరిగిను, ఆ దేవుడిని తిరిగిను. మరి ఓండే దేవుడు ఎంజోరే, మరి ప్రాణం వాడుతా దేవుడు ఓండే ఎంజోరే మరి తిరిగిను. మరి వాని గురించి మీరందరూ తెలుసుకునే అనుకోరున్నాను. మరి మూడోది మా నోడు ఇక్కడ మరి 12వ వచనం నుంచి 16వ వచనం నేను చదువుతాను. యోహాను కుశిలకు వారు 10వ అధ్యాయము మరి 12 నుంచి 16 వరకు నేను చదువుతాను. కూల్దికి మేతనోడు గొర్రెని సొంత గొల్లబోయుడయ్యో కాబట్టి వేంగుల వాలం వాదన దూడి గొర్రెకిని విడిసి మిర్రితో కాబట్టి వేంగుల వాలం వాసి గొర్రెని పేసి మంద తిని సిల్లగొల్లరం తుంగితే ఓండి గొర్రెకిని కూల్దికి మేతనోడు కాబట్టి గొర్రెని శంక వానికి విచారమిల్లే.
కాబట్టి ఓండు వాటిని విడిసి మిరితో నన్నే మంచి గొల్లబోయాడు నన్న నా గొర్రెకిని పుణ్యమినాను నా గొర్రెకు నానిని పుణ్యమిన నా తప్పే నాని బేలా పుణ్యమినండు ఆలకే నన్న కూడా నా తప్పెని పుణ్యమినాను మళ్ళా నన్న నా గొర్రెకిని శాంక నా పానం ఈసనాను ఈ దొడ్డికి సెందిలో నాకు చెంత వేరే గొర్రెకి ఇంక నాకు మిన వాటిని కూడా నన్న ఈ దొడ్డికి తోలి తత్తవాలే అవు కూడా నా లేగి క్యాన్స్తాకు అస్కే ఒరటే మంద ఆసి మంతే ఒరండే గొల్లబోయిండు ఆసి మరి మనతో ఇక మన మూడోది మన ఓడినాడా మరి ఒరండే గొల్లబోయిండు ఎత్తది మన ఓడినాడా మూడోది బాధ్యతకు మరి ఒరండే గొల్లబోయిండు ఇక మన ఊడుకు మరి చాలామంది దొంగ మినరు కొంతమంది కూల్కి మేతనವರು కూడా మినరల్లే మన ఊడరు మంతారు కొంతమంది బాగుతుంటారు మరి కూల్దొరు మాడుతారు గొర్రెని మేతనానికి ఊరి గురించి కూడా రహస్యం ఉంది కూల్దొరు బాగుతుంటారలే కూల్దికి మేతనాడు గొర్రెని సొంత గొల్లబోయిండు అయ్యో కాబట్టి వేంగుల వాళ్ళ వాదన దూడి గొర్రెకని విడిచి మిరితో చూడండి కూల్దికి మేతనాడు బాగుతుంతో గొర్రెకని బతన వత్తు అనుకో మరి అడవి బతన వత్తుకోండి బాగుతుంతో ఓని ప్రాణం ముఖ్యం కాబట్టి వండు ఆ గొర్రెని విడిచేసి వండు లోన్ మీరితో అవి జంతు బత వాసి వేంగుల వాళ్ళ ఇవన్నీ వాసి అవి బాతుంతా మరి గొర్రెకిని తింటాం ఆ గొర్రెని మేతనకి బేనం మన్నోక గొర్రెని మేతనాడు మరి బేనాక మరి మన్నం ఇక మన ఊడుకు మరి కూలుదోరు బాతుంతారలే ఓరు మరి వేంగుల వాళ్ళని ఊడి ఓరు విడిసి మిరితోరలు మరి వేంగుల వాళ్ళ వాసి గొర్రెని పేసి మరి మంద తినిస్తిలో గొర్రెలను తుంగితే మరి మందతి మందని ఆ గొర్రెకని కూడా తింతే ఓల్డ్ ఎందుకు మరి కూల్దికి మందనವರು మరి కూల్దికి మేతనವರು బేలామంతరు ఎత్తుకోరు అచ్చో మరి అచ్చ జాగ్రత్త తుంగరు అచ్చ జాగ్రత్త తుంగరు మరి మంచిగా ఎవరు మేవరు అనమాట మంచిగా ఎవరు మేవరు మరి దొంగ అంతే దొంగ బాగా తింటారు వాసి పాడు తింటారు వాటి నవ్వుకీతారు అలా తింగుతారు కానీ యేసుప్రభు బాధకి వచ్చినాం ఈ గూడుకు నన్నే మంచి గొల్లబోయిండు నన్ను నా గొర్రెకు పుణ్యమినాను గొర్రెకిని పుణ్యమినాను నా గొర్రెకి నన్ను పుణ్యమినా అని చెప్పి వచ్చింది మరి కూల్దికి వత్తనం వాడు ఓడుతాడా వాడు మిరితో భారత్కు అవ్వని గొర్రె అయ్యా కాబట్టి వానికి విషారం ఇల్లే వాటిని మిడిసి వాడు మిరితో వాడు కూల్దికి మచ్చడం కాబట్టి కానీ యేసు బాధకి వచ్చినాం నన్నే మంచి గొల్లబోయాడు నన్ను నా గొర్రెకిని పుణ్యమినాను నా గొర్రెకి నాని పుణ్యమినా మరి నా తప్ప బేలా పుణ్యమినాడు వాళ్ళకి నన్ను కూడా పుణ్యమినాను మళ్ళీ నన్ను నా గొర్రెకిని శాంక నా పానం ఇస్తానని దానికి వచ్చినాను మరి కూల్దికి మేతనాడు బాధ దొంగతో ఆ గొర్రెని విడిచేసి మెరుపుతో మరి అడవి నుంచి మరి పులో బాత వత్తస్కే వేగులను బాత వత్తసుకోండు వాటిని విడిచేసి మెరుపుతో గొర్రెని మందని కానీ మరి యేసుప్రభు బతున్నాయిగా గొర్రెని మందని శాఖడు మరి ప్రాణం వాటను ప్రాణం ఈసను ఒకటి ఇదికు మరి ఉరుండే గొల్లబోయిండు విను నిజమత్త ప్రాణమిత్త గొల్లబోయిండు బేను ఎత్తుకోండి ఉరుండే విను ఓని ప్రాణతినిత్త మరి గొల్లబోయిండు బేడ మీరునే ఇల్లు కతే ఇద్దరు మన ఊడుకు మరి మన బెస్కెట్కి బేను వాడకయ్యో కానీ యేసు ప్రభుని గురించి మా ఊడుకు మరి ఓండు నిజంగా ఓని ప్రాణతినిత్తం ఈ లోకతికి ఓండు వాసి మరి ఓని ఒలిదిని ఆ సిలుగు పొర వాటి మరి నిమ్మనన్న మరి శిక్ష పొందని ఆ స్థానతే ఓండు మరి శిక్ష పొందుతూ మరి నిమ్మనన్న మరి దెబ్బతిందని ఆ స్థానతే ఓండు మంచి దెబ్బతింది మరి నిమ్మనన్న మంచి ఆ స్థానతే మరి నెత్తు కార్సవలు కానీ ఓండు మరి నీనిన్నాని మరి నీన్నని పక్కతో వాటి నీ జాగ్రత్త నా జాగ్రత్తే మరి ఓండు నెత్తురు కారుస్తావు ఓండు నీ శంక నా శంక పానమిత్తు మరి ఒరుండే గొల్లబోయిండు ఇత్తది మండికి ఓడినాడ మరి ఈ దొడ్డికి సెందిల్లో నాకు చెంత వేరే గొర్రెకి ఇంకా నాకు మినా వాటిని కూడా నన్ను ఈ దొడ్డికి తోలి తత్తవలే అవు కూడా నా లేంగిని క్యాన్స్తాకు అస్కి ఒరటే మంద ఆసిమంత ఒరండే గొల్లబోయిండు ఆసిమంతో మరి గొర్రెని మంద ఒరటే మిందే కాబట్టి గొల్లబోయిండు ఒరటే మంద బరికి అవు లేంగి కేంగిస్తా
మరి నిజమత్త గొల్లబోయేందుకు ఆ పానం వాటితో, ఆ ఉరుండే గొల్లబోయేందుకు వాటిని మంచిగా ఊడుకుంటే వాటి గురించి ఉండు మరి ప్రాణం వాడితో మరి ఉరుండే గొల్లబోయిండాల్సి ఉండు మనతో. మరి ఆ ఉరుండే గొల్లబోయిండి బేనెత్తుకు మరి యేసు ప్రభు మరి నీ ఒకటి నా ఒకటి మందిన పాపకేం తీసి వాటి ఆ ఉరుండే గొల్లబోయేడు ప్రాణ తినిత్తో అదే మాట గూడినాడా మరి ఉరుండే గొల్లబోయిండు యేసు ప్రభు ఇస్తుంది మండి గూడినాడా. మరి కూల్దికి మేతనವರು ఊరు వేసి మిరుగుతారు, కానీ మరి మంచి గొల్లబోయిండు మరి ఉరుండే అత్త నిజమత్త గొల్లబోయిండు మరి వాని ప్రాణం తిని వాడితో. ఇంకా మనం మున్నటి చదువుకోడా మరి 17 నుంచి కొన్ని వచ్చి నేను చదువుతాను. బేనా కూడా నా గురించి నా పానతిని తీసుకుండాలో గోని నాకు ఇష్టం ఆసి నాకు నన్నే దానిని ఇస్తున్నాను. దానిని ఈదనానికి నాకు అధికారం మిందే, దానిని గిరిడు తీసుకున్నానికి నాకు అధికారం మిందే. ఇలా తుంగవరించి నా తప్పే నాకు ఆగే ఎత్తో. యేసుకెత్త ఈ మాటకి పేసి ఎదురుగిన ఒకటే మళ్ళకి భేదాకు కొడుతా. మరి యేసు ప్రభుకి వచ్చను ఇక 4వ మాట మన ఓడినాడా మరి లోబర్సి మందని గొల్లబోయండు ఎత్తది మన ఓడినాడా. లోబర్సి మందని గొల్లబోయండు మరి అది బేల ఎత్తుకు మరి బేల లోబర్సి మీద ఎత్తుకు మరి యేసు ప్రభు బాతికొచ్చున్నాయిగా నన్ను గిరిడి బతికనానికి నా పానతిని వాటినాను, అలా నన్నే నా పానతిని వాటనాను కాబట్టి తప్పే నాని ప్రేమిస్తున్నావు. నన్ను గిరిడి బతకనానికి నా పానతిని వాటినాను, అలా నన్ను నా పానతిని వాటినాను కాబట్టి తప్పే నన్ను ప్రేమిస్తున్నాను నీకు వచ్చినావు. అలాగే మరి తప్పికెత్త మాటని కేంచి మరి లోకత్కి వస్తావు. మరి మర్రి ఎత్త యేసు ప్రభు లోకత్కి వస్తావు. మరి తప్పికెత్త పని వండుతుంటావు, అది బాధ ఎత్తుకు మరి నీ ఆట నా ఆట మందని పానం తీసివాటి నా పాపం తీసివాటి మరి బిస్కెట్కి మందని బతుకు ఈదనికి వండు ఆ శిలోది పొరవండు ಒಂದು పానం ఇస్తాం. ಒಂದು పానం ఇసి మరి బిస్కెట్కి మందని బతుకు మనకి ఇస్తాం. మరి మనవటే ఆ యొక్క ఆ బిస్కెట్ మందని బతుకు వాటి ఓడు ఆ శిలోది పొర మరి డొల్లి ఎత్తో ఉండు సమత్తుంటారు. వాళ్ళకి 3వ రోజు ఉండు గిరిడి త్యాగతో. అందుకని ఇక బాతికొచ్చినాం నన్ను గిరిడి బతకడానికి నా పానతిని వాటినాను, అలా నన్ను పానతిని వాటను కాబట్టి తప్పి నన్ను ప్రేమిస్తున్నాం. మరి బేన కూడా నా గురించి పానం తీసుకుండాలో అధికారం నా ఉంటే మీద దగ్గరికి వచ్చినాం. అవును మరి యేసుక్రీస్తుని మందని పానం ఓడు వాడుతావు సొంతంగా. బేనో మరి బలవంతం తుంగి వారిని అవికిల్లోరు బేనోడు, కానీ ఓండే ఇష్టపరిచి ఆ శిలోది పొర వండు పానం వాడతావు. మరి నీ శంక నా శంక వండు మరి డొల్లి ఎత్తావు. నీ శంక నా శంక వండు ఆ శిలోది పొర నెత్తురు కార్చి మరి నీని నానిని మరి శుభ్రం తొంకుతావు. ఆ పాప బతుకు తీసి వాటి మరి బిస్కెట్కి మందని మంచి బతుకు వండు మనకి ఇస్తావు. మరి అలా పానం వాడని అధికారం ఓనగ్గేమింది బరితుకోవద్దు. మరి తప్పేత దేవుటే మరి ఇష్టమాసం మింది కాబట్టి ఉండు మరి తుంగును అందుకనికి వచ్చినాం. ఇలా తుంగవలించి నా తప్పే నాకు ఆజ్ఞ ఇస్తాం. తర్వాత మా డోడ్కు ఎదురికి అవుటే కొన్ని భేదాకు పుట్టితా. తర్వాత కొంతమంది నమ్మిద్దరు, కొంతమంది నమ్మరిస్తాడు. మన ఇడుపు మన ఊడితాడు 19 నుంచి 21 వచ్చిన వరకు మన ఊడితాడు. ఇక మన డోడ్కు మరి లోబరిసి మందని గొల్లబోయండి యేసు ప్రభుత్వం మన ఓడినాడు. మరి తప్పేత దేవుడికి ఉండు లోబరుతావు. ఓనే ఆజ్ఞకు బాతో ఆజ్ఞ పేసి ఉండు ఈ లోకతు వాసి ఉండు ఆజ్ఞకి మొత్తం తప్పేకెత్త ఆజ్ఞాన్ని పాటిసి ఉండు అలా తుంకుతావు. మరి మనడు కూడా మరి దేవుడి ఆజ్ఞ మనం పాటిస్తావాలి. మరి బైబిల్ చాలా ఆజ్ఞమైన అవన్నీ మనం పాటిస్తాం. మరి మనం 4 మాట మనం ఓడతాడా. మరి మొదటిగా మనం ఓడతాడా నిజమత్త గొల్లబోయండు. మరి యేసు ప్రేమే మరి నిజమత్త గొల్లబోయండి మనం ఓడతాడా. రెండోది మనం ఓడతాడా మరి మంచి గొల్లబోయండు.
మరి యేసు ప్రభు మంచి గొల్లబోయాడు. మరి మన గురించి పానం వార్త గొల్లబోయాడు. ఓడెత్తదు మనం ఓడతాడా? మరి మూడోది మనం ఉడతాడా? ఒర్రండే గొల్లబోయాడు. మరి నీ శాంక నా శాంక అసలు పానం వాడుతుంది ఒర్రండే. మరి ఒర్రండే గొల్లబోయాడు ఇత్తది మనం ఓడతాడు. మరి నాలుగోది ఓడతాడు మాడు. మరి లోబర్సి మందని గొల్లబోయాడు. మరి యేసు ప్రభు వాని తప్పే మనం తప్పే ఇంక లోబర్సి వాడు మరి నీ శాంక నా శాంక పానం వాడతాడు మనం ఓడతాడా? మరి యేసు ప్రభే మంచి గొల్లబోయాడు ఇత్తది మాడు క్యాంజనాడ. అవును, మరి నీ శాంక నా శాంక మరి పానం వాడుతావు. మరి బిస్కెట్కి మందని బతుకు మనకెత్తావు. అందుకనే మరి యేసు ప్రభు బాతికెత్తావు. మరి నన్నే మంచి గొల్లబోయాడు. మంచి గొల్లబోయిన నన్న మరి గొర్రెని కాపాడడానికి ఓ శాంక నా పాన తిని వాడడానికి ఖచ్చితం వాటి. మరి గొర్రెని దానికి మొత్తాసి మినాన్ నన్నే మరి గొర్రె దానికి మొత్తాసి మినాన్. మరి బేనాథ్కు నా దూరింపిని లోపలికి దేయితుండవుండు. మరి భద్రంగా మనతో జరిగచ్చున్నాం. అవును, మరి ఈ లోకం మనం పుడతారు కాబట్టి మనకి సావిత్తది మిందే. నిజంగా మరి నిమ్మనన్న మరి బేదో ఒక రోజు మనడు మరి ఈ లోకం నుంచి దేయితాడు. కానీ మరి బెస్కెట్కి మందని బతుకోవడం మింది నీకు తెలిసే. మరి నీ శాంక నా శాంక మరి మంచి గొల్లబోయాడు. మరి యేసు ప్రభు పానం వాడుతో మరి ఇత్తో నేను తెలుసుకుంటేనే మరి యేసు ప్రభు నేను తీరానన్నాడు. మరి బిస్కెట్కి బందని బతికింది నాకు. మరి నీ శాంక నా శాంక పానం వాడుతో యేసు ప్రభు నిజమత్త దేవుడు. మరి ఉనకు వాసి మరి నీ పాప నా పాప ఒప్పుకుంచి నన్ను క్షమించి దేవా అని ఒప్పుకుంచి మరి నిమ్మే నిజమత్త దేవుడిని నీ ఒకటి బెస్కెట్ మందన బతుకు మీద ఏం జరు మనం తెలుసుకుంటుకో. వాడిని మనం అంగీకరిసుకో మన హృదయతే. మరి మన బెస్కెట్కి మందన బతుకుమంతే. ఆ బతికిని మరి బెస్కెట్కి మనం భద్రంగా మంతాడు. బేన అపాయం మర్రో వాడు మనం మంచి మేత పెడతాం, మంచి ఏరీతో మనకి మరి బెస్కెట్ మందని బతుకు మనకి ఈతో. బెస్కెట్ మంది బతుకు మనకి ఈతో మనం తెలుసుకుంటేనే ఆ యొక్క బెస్కెట్ మందని బతుకు నీకు కావాలి. మనకి ఏసుక్రీస్తునకు వండే మంచి గొల్లబోయాడు. మరి గొర్రెని శాంక మరి పానం వార్త గొల్లబోయాడు ఉండే. కాబట్టి దేవుడు మరి మీ అందరూ దీవిస్తూ నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీ కొందనే కష్టం దేవా, నేను మెచ్చ గొప్ప దేవుడిని దేవా. మరి యేసు మంచి గొల్లబోయిన ఇద్దరు మా ముహూర్తం దేవా. అవునైనా నిజమంతా గొల్లబోయిన నిమ్మే కాబట్టి నేనా మరి మా అందరి శాంక మరి పాపం దుంపుతా ప్రతి ఒర్రని శాంక దేవా. ನಿಮ್ಮ ಆ ಸುಲಭ ಪರ మరి పానం వాడుతుంది, నెత్తురు కారుస్తుందేవా, మంచి బతికిత్తిందేవా, నీ వాక్యం గచ్చుందేవా. మరి నీ దూరింపిన మమ్మ లోపలికి బతుకు మాకు మరి బిస్కెట్ మందన బతుకు. మా బతికిని బిస్కెట్కి భద్రత మంత ఏం తిన్నాం ఖచ్చితంగా. కాబట్టి నీకు వందనాకు దేవ. బేడత్కు కొత్త క్యాన్సర్ నాడు దేవ వంత నిమ్మి తిరిగినైనా యేసు ప్రభు దేవుడిని జరగని తెలుసుకుంటావని నీ ఒకటే బిస్కెట్ మందన బతుకు మీద జరే. మరి యేసు ప్రభే మంచి గొల్లబోయండి జరే తెలుసుకుంటావు దేవా. ఒకరితో నేను తిరిగా దేవా. మమ్మ కూడా దేవా నీ మాటకి లోబరిసి మమ్మ మంచిగా బతకడానికి సాయంత్రం దేవా. నీతి నిజాయితీగా మందడానికి సాయంత్రం దేవా. మరి దొంగను తీస్తూ మరి ఆ కూల్దూరు మేతనట్టుగా అలా మందకుండా దేవా. మమ్మ కూడా మా సంఘాన్ని కూడా మంచిగా మా సంఘాన్ని మమ్మ ఊడినస్కే ఒక పాస్టర్గా ఒక విశ్వాసిగా మమ్మ మంచిగా మందడానికి సాయంత్రంగా నమ్మకంగా మందడానికి సాయంత్రం దేవా. నిజం కలిగి మందడానికి మంచి కలిగి మందడానికి సాయంత్రంగా దేవా. నీ మాటకి నీ లోబలిసి మమ్మ సేవతంగా నాకు సాయంత్రంగా దేవా. మంచి విశ్వాసిగా మంచి సేవతంగా కూడా సాయంత్రంగా ప్రాంతం మళ్ళీ సార్ దేవా. ఈ వెనలరి లైఫ్లో నీ కైతికి అప్పగిస్తున్నాను. ఇంజర్ దాకా కొడుతున్నందరూ నీ కైతికి అప్పగిస్తున్నాను. మీరే అందరిని దీవిస్తుందరే ప్రార్థన వేసిపోతున్నాను దేవా. ఆమెన్ ఆమెన్. అందరు పొంద నాకు దేవుడు మీ అందరు దీవిస్తూ